బెలినోనే ఎందుకు తీసుకున్నామంటే ఇది మెయిన్ రీజన్. ఇదే సుజుకి తీసుకున్నామంటే మనం పోయి తగిలించిన మనకే రిస్క్, వాళ్ళు వచ్చి తగిలించిన మనకే రిస్క్. టాటాలో మాత్రం పూర్తి రివర్స్. అంటే మా డాడీ వేసింది ఒక్కటే డైలాగ్, అంటే ఫస్ట్ మనం ఎందుకు తగిలిస్తాం రా, ఇంకా దానికి మన దగ్గర అయితే సమాధానం లేకపోయింది. హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో చాలా రోజుల తర్వాత మనం అయితే ఈరోజు వ్లాగ్ చేయబోతున్నాం. అది కూడా మంచి ఒక ఫ్యామిలీ ప్లస్ మైలేజ్ ఇచ్చే కారు. సో అది వచ్చేసరికి మీ ముందరికి వస్తుంది. సో ఇది మారుతి సుజుకి బెలినో ఆల్ఫా మోడల్, ఐ మీన్ టాప్ అండ్ మాన్యువల్ వర్షన్. బాగా అనిపిస్తుంది. అండ్ ఇంకోటి ఫస్ట్ అండ్ ఫార్మోస్ట్ థింగ్ నేను చెప్పాల్సింది ఏంటంటే, ఇది వచ్చేసరికి బ్లాక్ కలర్ మనకు వచ్చేసరికి 2 months ముందే అయితే ఇది మార్కెట్లోకి అయితే రావడం జరిగింది. సో ఇంకా మనము షోరూమ్కి వెళ్ళాము. ఫెస్టివల్ దసరా జరిగిన సందర్భంగా మనకి కొంచెం డిస్కౌంట్ ఇచ్చాడు. అలాగే మన దగ్గర ఉన్న క్రూజ్ దీని కింద ఎక్స్చేంజ్ కింద అయితే షోరూమ్కే ఇచ్చేసాము. ఫాదరే ఇంటి కోసం తీసుకున్నాడు. సో దీన్ని తీసుకోవడానికి రీజన్స్, దీని యొక్క డీటెయిలింగ్ మొత్తం మనం ఇప్పుడు వీడియోలో అయితే చెప్పబోతున్నాం. సో ఫస్ట్ ఇక్కడ చూసుకున్నట్టయితే ఈ ఆల్ఫా టాప్ అండ్ ఎడిషన్లో మనకు వచ్చేసరికి డిఆర్ఎల్స్ వచ్చేసరికి 3 steps మాదిరి ఇచ్చాడు. లుకింగ్ మాత్రం చాలా బాగుంది. అండ్ కింద వచ్చేసరికి మనకి ఫాగ్ ల్యాంప్స్, అది కూడా ఎల్ఈడి మోడల్ 2 ఇచ్చాడు. ఇది వచ్చేసరికి గ్రౌండ్ క్లియరెన్స్ మనకి తక్కువ, ఐ మీన్ 170 mm అయితే వస్తుంది. ఇంజన్ వచ్చేసరికి ఇంజన్ స్పెసిఫికేషన్స్ మాట్లాడుకుంటే ఇది 1.2 VVT ఇంజన్, 88 bhp అట్ 6000 RPM తో అయితే రన్ అవుతుంది. దీని టార్క్ వచ్చేసరికి 113 Nm టార్క్ వస్తుంది. అండ్ ఇది వచ్చేసరికి మనకి పెట్రోల్ వేరియంట్. అంటే మొత్తం మారుతిలో ఇప్పుడు మనకు అన్ని పెట్రోల్ వేరియంట్సే ఉండేది. అండ్ ఇక్కడ చూసుకున్నట్లయితే ఇది R16 టైర్. అలాగే అలాయ్స్ అయితే కంపెనీ నుంచి ఇచ్చాడు, చాలా బాగున్నాయి లుక్, సిల్వర్ అండ్ బ్లాక్ క్రోమ్ మిక్స్. ఇంకా మనం చూసుకున్నట్లయితే ఇక్కడ మిర్రర్స్కే మనకి లైట్ అయితే ప్రొవైడ్ చేశాడు. ఇంకా మనకి కీలెస్ ఎంట్రీ అయితే ప్రొవైడ్ చేశాడు, ఇంక్లూడింగ్ డ్రైవర్ సైడ్ అండ్ ఇటుపక్క 2 పక్కన అయితే అది ఇచ్చాడు. దీని ట్యాంక్ చూసుకున్నట్లయితే 37 liters దీని ట్యాంక్ కెపాసిటీ. మనం నెక్స్ట్ బూట్ వచ్చామంటే ఇది టాప్ ఎండ్ కాబట్టి మనకి రియర్ వైపర్ కూడా అయితే ప్రొవైడ్ చేయడం జరిగింది. బ్యాక్ సైడ్ నుంచి మీరు ఒకసారి లుక్ చూసుకున్నారంటే ఇది చాలా బాగా అనిపిస్తుంది. నాకైతే బాగానే నచ్చింది. హ్యాచ్ బ్యాక్లో 310 liters. బూట్ స్పేస్కి వచ్చామంటే చూడండి చాలా ఎక్కువ అయితే ప్రొవైడ్ చేశాడు. ఇది వచ్చేసరికి 310 liters దీని బూట్ స్పేస్ వచ్చి. అండ్ మనకి ఎల్ఈడి టైల్ లైట్స్ అయితే ప్రొవైడ్ చేశాడు. ఇంకా మనం ఇంటీరియర్లో ఉన్న ఫీచర్స్ దగ్గరికి అయితే వెళ్ళిపోయాం. సో గైస్, ఇది వచ్చేసరికి మనకి ఇంటీరియర్. దీంట్లో కొత్త ఫీచర్ వచ్చేసరికి మనకి హెడ్సప్ డిస్ప్లేని బెలూన్లో అయితే ప్రొవైడ్ చేయడం జరిగింది. ఇక్కడ చూసుకున్నారు కదా, హెడ్సప్ డిస్ప్లే అయితే ఇక్కడ మనకైతే కనిపిస్తుంది. సో దాంట్లో హలో అని, ఇలా డోర్ ఓపెన్ ఉందని, ఇలాంటివన్నీ ఫీచర్స్ మనకి అన్నీ చూపిస్తుంది. సో ఇదొక మంచి ఫీచర్ అని చెప్పొచ్చు. ఈ బడ్జెట్లో మనకి ఈ ఫీచర్ అయితే నాకైతే నచ్చింది. అండ్ అలాగే చూసుకున్నట్లయితే మనకి ఇది 360 degrees క్యామ్ అయితే ప్రొవైడ్ చేశాడు. సో ఇది వచ్చేసరికి దీని వ్యూ చూడడానికి అయితే నాకు చాలా బాగా నచ్చింది. థింగ్స్ చాలా ఇచ్చాడు. ఇంకా నేను కూడా ఏం చూడలేదు, కార్ తీసుకోవడం ఈరోజే, మీరు బయట కూడా చూసిండొచ్చు. మొత్తం ఇంకా దండలు అన్నీ అలాగే ఉన్నాయి. ఈరోజే పూజ అయితే జరిగింది. ఆటో డిమ్మింగ్ రియర్ వ్యూ మిర్రర్ అయితే మనకి ప్రొవైడ్ చేశాడు. మనకి హ్యాండ్ రెస్ట్ అయితే ఇక్కడే ఇచ్చేసాడు, బాగానే ఉంది, పర్లేదు. ఏసీ, అలాగే 360 degrees వ్యూ చాలా బాగుంది. మనకి ఇంటీరియర్ వచ్చేసరికి ఇది 6 ఎయిర్ బ్యాగ్స్ అయితే మనకి ప్రొవైడ్ చేశాడు. నాకైతే ఇది బాగా అనిపించింది. మనం ఇక్కడ స్టీరింగ్ దగ్గరకు వచ్చామంటే స్టీరింగ్ మౌంటెడ్ కంట్రోల్స్ మీద మనకి క్రూజ్ సిస్టమ్ అయితే ప్రొవైడ్ చేశాడు. అలాగే మనకి వాల్యూమ్, వాయిస్, సాంగ్స్ చేంజింగ్ అండ్ ఫోన్ కాల్కి రిలేటెడ్వి, స్పీకింగ్, ఇలా అన్నీ అయితే ఎవ్రీథింగ్ అయితే ఇక్కడ మనకి స్టీరింగ్ మౌంటెడ్ కంట్రోల్స్ మీద ఉన్నాయి. అలాగే మనము ఇన్స్ట్రుమెంట్ క్లస్టర్కి వెళ్ళామంటే డిజిటల్ ప్లస్ అనలాగ్ 2 అయితే ప్రొవైడ్ చేశాడు. టోటల్గా డిజిటల్ అయితే లేదు, బట్ ఇదైతే ఓకే మనకి. అలాగే మనం ఇక్కడికి వచ్చి చూసుకున్నామంటే పవర్ విఎం కంట్రోల్స్, అలాగే ఇక్కడ డ్రైవర్ సైడ్ నుంచే మనకి 4 power windows అయితే ప్రొవైడ్ చేశాడు. ఇక్కడికి వచ్చేసరికి మనకి ట్రాక్షన్ కంట్రోల్ ఆఫ్ చేసుకోవడానికి పుష్ బటన్ స్టార్ట్ ఇచ్చాడు. ఈ ఏ సింబల్ ఉంది కదండి, దానికి అర్థం ఏంటంటే మనం ఎప్పుడైనా కారు BS6 వెహికల్స్లో ఇది ఆన్ చేసి పెట్టామంటే ట్రాఫిక్లో ఆగిపోయినప్పుడు ఆటోమేటిక్గా మనం క్లచ్ మీద కాల్ తీస్తే వెహికల్ అనేది ఆగిపోతుంది. ఒకవేళ అది ఆఫ్ చేసుకున్నామంటే నార్మల్ యాజ్ యూజువల్గానే ఉంటుంది. సో దానివల్ల ఫ్యూయల్ ఎఫిషియన్సీ కోసం అదైతే ప్రొవైడ్ చేస్తాడు. ఇది HUD అంటే హెడ్సప్ డిస్ప్లేకి రిలేటెడ్. ఇది హెడ్సప్ డిస్ప్లే బ్రైట్నెస్ చేంజ్ చేసుకోవడానికి ఇది సింబల్స్ వచ్చేసరికి మనకి డిస్ప్లే మీద అప్ అండ్ డౌన్, ఫ్రంట్కి ముందరికి మనము
కంటెంట్ వచ్చేదాన్ని చేంజ్ చేసుకోవడానికి కోసం అయితే ఉంది. అలాగే ఇక్కడ చూసుకున్నామంటే మనం వైర్లెస్ కార్ప్లే, ఆటో, ఆండ్రాయిడ్ రెండు, యాపిల్ కార్ప్లే రెండు అయితే ప్రొవైడ్ చేశాడు. ఓకే, అదైతే బాగానే ఉంది. సో ఇది మనకి ఇంటీరియర్కి రిలేటెడ్. అలాగే మనకి బ్యాక్ లెగ్ స్పేస్ అవన్నీ చూద్దాం ఒకసారి. లెగ్ స్పేస్ అయితే బెలినోకి అయితే పర్లేదు. BS 6 2023లో అయితే మనకి ఏమంత చేంజెస్ అయితే అనిపించలేదు. నాలాంటి పర్సన్, ఐ మీన్ నాకంటే పెద్దగా ఉన్న వాళ్ళకైతే పైన రూఫ్ కూడా ఏం తగలడం లేదు. ఇదైతే బాగానే ఉంది, మంచిగా అయితే ఫ్రీగానే కూర్చోవచ్చు. ఇయర్ AC వెంట్ అయితే ప్రొవైడ్ చేశాడు. అలాగే ఛార్జింగ్ పోర్ట్స్ కూడా ఇక్కడ అవైలబుల్గా ఉన్నాయి. నాకు ఇక్కడ డ్రాబ్యాక్ అనిపించింది ఏంటంటే మనకి ఇక్కడ హ్యాండ్ రెస్ట్ అయితే ఇవ్వలేదు. అదొక్కటి ఇచ్చిందంటే చాలా బాగుండేది అనిపించింది. ఫినిషింగ్స్ అన్ని కొంచెం లైట్గా ఫ్యాబ్రిక్ అయితే ఇచ్చేసాడు. మనకి ల్యాంప్స్ వచ్చేసరికి హాలోజన్ ఇచ్చాడు. LED ఇచ్చింటే అదొకటి బాగుండి అనిపించినది నాకు. సో మనమైతే ఇదే బడ్జెట్లో కావాలంటే కాంపాక్ట్ SUV తీసుకోవచ్చు అని చెప్పాను, బట్ మా నాన్న అయితే వినలేదు. సో మా నాన్న కోసం అయితే ఇదైతే తీసుకోవడం జరిగింది. సో మనమైతే చాలా కార్లు చూసాము. లైక్ టాటాలో మనం పంచ్ చూపించాము, నెక్సాన్ చూపించాము. నెక్సాన్లో మిడ్ వేరియంట్ అరౌండ్ ఒక 1 or 2 lakhs మనం ఎక్స్ట్రా కట్టుకుంటే ఇటువంటి ఫీచర్స్ వస్తాయి. ఒకవేళ మిడ్ వేరియంట్లో తీసుకుంటే మనం డీజర్లో బేసిక్ అయినా తీసుకోవచ్చు. కావాలంటే మనం అప్పుడొకటి లైక్ అల్లాయిస్, ఆ స్క్రీన్ ఇలా వేయించుకుందాం నాన్న అని చెప్పాను, బట్ వినలేదు. అలాగే ఇండియాలో వెన్యూ కూడా చూపించాను. మనమైతే లెజర్ సీట్స్ 9,000 అయితే షోరూమ్ నుంచే చెప్పాము, ఎందుకంటే దానివల్ల బాగుంటాయని చెప్పి బయట అన్నారు. సరే ఓకే డన్ అని చెప్పాము. నాకు ఆన్ రోడ్ అయితే 11,35,000 ఏపీలో అయితే పడింది. బట్ బ్లాక్ కలర్ అయితే నాకైతే బాగా అనిపించింది. మీరు ఎవరైనా ట్రై చేస్తున్నారంటే మైలేజ్ ఇలాంటివి కావాలంటే వీ కెన్ గో ఫర్ మారుతి సుజుకి. అండ్ ఎలాగో తెలిసినదే కదా, మనకి కాస్ట్ ఆఫ్ మెయింటెనెన్స్ అనేది మనకి చాలా తక్కువ పడుతుంది. సో ఇవ్వండి, దీనికి ఒక మంచి ఫ్యామిలీ కార్ అనేది అని అయితే చెప్పచ్చు. హ్యాచ్ బ్యాక్ సెగ్మెంట్లో ఒక నార్మల్ ఫ్యామిలీ యూసేజ్కి అయితే దిస్ ఈజ్ వన్ ఆఫ్ ది బెస్ట్ థింగ్. విత్ ఎవరైనా మోర్ ఫ్యూచర్స్, లో బడ్జెట్ బెనిఫిషియరీ కార్ ఇస్ బెలినో. బట్ సేఫ్టీ రేటింగ్ చూసుకోవాలనుకుంటే మనం వీ నీడ్ టు గో ఫర్ వేరే వెహికల్స్. ఇక చెప్పాలంటే మనం టాటాకి వెళ్ళిపోవచ్చు సేఫ్టీ రేటింగ్ ఎక్కువ కావాలనుకుంటే. సో ఇవ్వండి దీని గురించి మన మారుతి బెలినో ఒక టోటల్ రివ్యూ. ఓకే గైస్, మీకు ఇంకా ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మీకు ఇంకా ఏమైనా వీడియోస్ వేరే కార్లో కావాలంటే కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. ప్లీజ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ మై ఛానల్ వంశీ కళ్యాణ్ యాదవ్. మీట్ యూ ఇన్ ది నెక్స్ట్ బ్లాగ్.